హలో థర్డ్ మెడల్ లోడ్ అయింది వాళ్ళ ఇండియాకి. అండ్ 50 meters 3 పొజిషన్ ఎయిర్ రైఫిల్ ఈవెంట్లో ఇది చాలా కష్టమైన ఈవెంట్. అండ్ స్వప్నిల్ కుశాలే బికేమ్ ద ఫస్ట్ ఇండియన్ టు క్వాలిఫై ఈ ఈవెంట్కి, ఫైనల్స్కి. క్వాలిఫికేషన్లో చాలా బాగా ఆడాడు. 3 పొజిషన్స్ అంటే ఏంటంటే, ఒక నీ మీద ఉండి షూట్ చేయాలి, ఆ తర్వాత ప్రోనింగ్ పొజిషన్ పడుకొని కొట్టాలి, అండ్ ఆ తర్వాత స్టాండింగ్ పొజిషన్. ఇది 50 meter డిస్టెన్స్ కాబట్టి రైఫిల్ వెయిట్ కూడా ఎక్కువగా ఉంటుంది, డిస్టెన్స్ కూడా ఎక్కువగా ఉంటుంది. స్టాండింగ్ పొజిషన్లో చాలా మందికి తక్కువ స్కోర్లు వచ్చాయి. స్టార్ట్ చేసినప్పుడు స్వప్నిల్ వాజ్ ఆన్ 7th పొజిషన్, ఆ తర్వాత 6th వెళ్ళాడు, తర్వాత 5th వచ్చాడు. ప్రోనింగ్ పొజిషన్లో 4th and 3rd వెళ్ళాడు. స్టాండింగ్ వచ్చినప్పుడు ఒకనొక దశలో 2nd పొజిషన్లో ఉన్నాడు. ఆ తర్వాత 3rd పొజిషన్కి అతను పరిమితం అయినా కూడా ఇండియాకి మరో మెడల్ తీసుకొచ్చాడు. ఎవరికి ఎక్స్పెక్టేషన్స్ లేవు స్వప్నిల్ కుశాలే మీద, బట్ అతను మాత్రం అద్భుతమైన రీతిలో ఆడాడు. 3వ మెడల్ తీసుకొచ్చాడు. all 3 bronze, all 3 in shooting. India's medal tally is at 3. Congratulations to Swapnil Kusale.